Welcome to Empower Health Desk. I am Dr. Chilkuru Krishnapriya from Radiance Advanced Hair Transplant Center. Radiance Advanced Hair Transplant Center ఎందుకు యూనిక్గా ఉంది, ఏంటి దీని క్వాలిఫికేషన్స్ ఏంటి, క్వాలిటీస్ ఏంటి అనేది కూడా ఐ విల్ లెట్ యూ నో. మనకి రేడియన్స్ అడ్వాన్స్డ్ హెయిర్ ట్రాన్స్ప్లాంట్ సెంటర్లో మనకి 2 క్వాలిఫైడ్ సర్జన్స్ ఉన్నారు. దట్టు పర్టికులర్గా ఏంటంటే అమెరికన్ బోర్డ్ ఆఫ్ హెయిర్ రెస్టరేషన్ సర్జరీలో క్వాలిఫైడ్ డాక్టర్ ఉన్నారు. అప్రాక్సిమేట్గా ఒక 18 years నుంచి కూడా ఇంటర్నేషనల్ హెయిర్ రిలేటెడ్ సంస్థలన్నింటిలో కూడా మెంబర్షిప్ ఉంది. మనకి ఎక్స్పోజర్ అంతా కూడా ఇంటర్నేషనల్ గానే మనం నేర్చుకుని వచ్చి మనం ఇక్కడ చేయడం జరుగుతుంది, ఇంక్లూడింగ్ ఎక్విప్మెంట్ కూడా. డే టు డే చేంజెస్ ఏం జరుగుతున్నాయి దాన్ని బట్టి మనకు అప్డేషన్స్ అన్ని ఉంటాయి. కంపేర్ టు మిగతా సెంటర్స్ అన్నింటిలో ఏంటంటే మనం లేటెస్ట్ గా ఇప్పుడు అడ్వాన్స్డ్ గ్రేడ్స్ ఆఫ్ బాల్నెస్ ఉన్న వాళ్ళకి కూడా ఏంటంటే ఈవెన్ 5,000 to 6,000 గ్రాఫ్ట్స్ అనేవి ఒక సింగిల్ డేలో కానీ 1.5 days కూడా మనం ట్రాన్స్ప్లాంట్ చేయగలుగుతున్నాం. తల్లో డోనర్ ఏరియాని బట్టి వాళ్ళ కంబైన్ టెక్నిక్ చేసుకుంటాం ఒకేసారి, అంటే FUT విత్ FUE. అలా ఏంటంటే వీ హ్యావ్ ఆల్ దట్ ఎక్స్పీరియన్స్ టీమ్ ఉన్నారు. వాళ్ళు కూడా సిన్స్ 15 to 18 years వర్క్ చేస్తున్న వాళ్ళు ఉన్నారు. టాప్ మోస్ట్ టెక్నీషియన్స్ ఉన్నారు అలాంగ్ విత్ ద డాక్టర్ అనమాట. సో అందువల్ల ఏంటంటే ఈ కంబైన్ టెక్నిక్స్ కానీ అలాగా మనకి బాడీ హెయిర్ తీసుకొచ్చి మనకి స్కాల్ప్ లో పెట్టుకునేది కానీ, నెక్స్ట్ ఇంకోటి ఏంటంటే కంప్లీట్ ఫేషియల్ రెస్టరేషన్స్, అంటే ఐబ్రో క్రియేషన్స్ కానీ, బియర్డ్ కానీ, ముస్టేజ్ కానీ కంప్లీట్ గా లేని వాళ్ళకి కూడా టోటల్ గా అన్ని కూడా మనం చేస్తున్నాం సిన్స్ లాంగ్ టైం. వీటితో పాటు ఏంటంటే మనకి బర్న్ స్కార్స్ కానీ, ఒకసారి మనకి స్కాల్ప్ లో కూడా ఎవల్షన్ ఉంటాయి, అంటే రోడ్ యాక్సిడెంట్స్ లో ఒకసారి మొత్తం అంతా స్కిన్ లేచిపోతే వాళ్ళకి మళ్ళీ స్కిన్ గ్రాఫ్టింగ్స్ చేస్తారు. వాటి మీద కూడా మనం ట్రాన్స్ప్లాంట్ చేసిన కేసెస్ చాలా ఉన్నాయి. సో వెరైటీ ఆఫ్ కేసెస్ కానీ, కొంచెం టఫ్ కేసెస్ కానీ అన్ని కూడా మనం సక్సెస్ఫుల్ గా చేసిన హిస్టరీ ఉంది. సో ఈవెన్ మనకి ఎల్పేషియా ఎరాటా పెయిన్ కొరకు కేసెస్ లో కూడా మనం బయాప్సీలో తీసుకున్న తర్వాత ఆ కేసు మనకు ఆ డిసీజ్ సబ్సైడ్ అయిన తర్వాత, బర్న్ అవుట్ అయిన తర్వాత కూడా సక్సెస్ఫుల్ గా ట్రాన్స్ప్లాంట్ చేసిన కేసులు ఉన్నాయి. ఈవెన్ LPP కేసెస్ లో కూడా మనం అట్లా చేసాం విత్ 100% సక్సెస్ రేట్. రైట్.